พี่น้องเอ้ย โลกสิแตกหรือจั่งใด อิหร่านกับโดนัลด์ทรัมป์หันหน้ามาเซ็นสัญญา วางถุงกาวแล้วคุยกัน 2 สัปดาห์เฉยเลย อิหร่านกับเม็กสหรัฐพักรบ พี่น้องฟังบ่ผิดครับ จากที่สิซัดกันจนบ้านเมืองเพิ่นพังพินาศ ล่าสุดตกลงหยุดยิง 14 มื้อ ทรัมป์ยอมเก็บปืน อิหร่านยอมเก็บดาบ นี่มันเรื่องที่ไผก็คิดบ่ถึง สภาความมั่นคงอิหร่านเพิ่งประกาศออกมาสดๆ ร้อนๆ วันพุธนี้เลยครับ เพิ่นสิไปนั่งคุยกันที่เมืองอิสลามาบัด ประเทศปากีสถาน มื้อวันศุกร์ที่จะถึงนี้ โดยอิหร่านยื่นข้อเสนอ 10 ข้อวางบนโต๊ะ ก็คือสิยอมถอยคนละก้าว เพื่อบ่ให้โลกมันลุกเป็นไฟไปมากกว่านี้ ทรัมป์ยอมถอย จากเดิมที่ขู่สิลบอิหร่านออกจากแผนที่โลก ตอนนี้บอกว่าขอเบรกไว้ก่อน 2 สัปดาห์ ปานกดปุ่มพอสวิดีโอเกมไว้ซั้นล่ะพี่น้อง แผน 10 ข้อ อิหร่านบอกว่าข้อยกก็มีทางออกให้เจ้าเด้อ ข้อเสนอ 10 ข้อนี้เปรียบเสมือนยาลดไข้ที่เอามาฉีดใส่สถานการณ์ที่กำลังเดือดปุดๆ เพื่อสิได้ฮู้ว่าสิคุยกันรู้เรื่อง หรือสิกลับไปซัดกันต่อ เบิ่งเด้อพี่น้อง ถ้าเขารบกันอีหลี น้ำมันแพงขึ้นฮวบๆ แน่นอน แต่พอมีข่าวหยุดยิงแบบนี้ หัวใจโลกก็เต้นช้าลง เศรษฐกิจที่กำลังสิพังกะพอมีจังหวะให้หายใจหายคอได้บ้าง แต่มันแค่ 2 สัปดาห์เท่านั้นเด้อ ห้ามกระพริบตาเด็ดขาด มันคือความสงบก่อนพายุสิเข้า หรือจุดเริ่มต้นของสันติภาพกันแน่ วันศุกร์นี้ฮู้กัน ที่อิสลามาบัดสิเป็นบ่อนเปิดฉากใหม่ของโลก ข้อยสิตามติดเรื่องนี้แบบติดขอบจอมาเล่าให้พี่น้องฟังก่อนไผ คักหลายพี่น้อง ฝากกดติดตาม Steve Social News ไว้เด้อ สิได้บ่พลาดเรื่องใหญ่ระดับโลกแบบนี้ ไปแล้วครับ สบายดี